남자 집사1 남자 집사2 남자 집사2 남자 집사2 참아 아빠 아빠 대화하고 있어 아가 가봐 가서 비둘기랑 얘기해봐 아가 옳지 세상에 잡겠네 잡겠어 오리기가 비둘기 잡겠네 다 왔다 아이고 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 몰래 몰래 가는데 비둘기 아직도 몰라요 아직도 몰라요 우리 애기 온 거 아가 한 번 더 가봐 세상에 비둘기가 여기 있는데 애기가 지금 열받아가지고 지금 아이고 우리 애기 한 번 더 올라가봐 가자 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 비둘기가 지금 비둘기가 지금 와우 세수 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 세상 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 세수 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 아아이 올라가 봐 한 칸 더 올라가 봐 한 칸 더 한 칸 더 한 칸 더 가봐 아가 아 이 새끼 여기야 아 아 아 아 눈만에 쳤다 눈만에 쳤다 저기요 헐 헐 약간 숙성 고맙습니다 아버지 고맙습니다 비둘기 최하